शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्यं नरं चैव नरोत्तमं नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। भगवती श्लोके भक्तिर्भवति नैष्ठिकी। मूकं करोति वाचालं मूकं करोति वाचालं पङ्गुं लङ्घयते गिरं पङ्गुं लङ्घयते लङ्घयते गिरिं। यत्कृपातमहं वन्दे यत्कृपातमहं वन्दे परमानन्दमाधवम् आनन्दमाधवम्। यत्कृपातमहं वन्दे यत्कृपातमहं वन्दे परमानन्दमाधवम् आनन्दमाधवम्। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण हरे कृष्ण कृष्ण हरे हरे कृष्ण राम हरे राम हरे राम हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण कृष्ण हरे कृष्ण हरे हरे राम हरे राम हरे राम राम हरे कृष्ण अंदरिकी। हरे हरे कृष्ण कृष्ण माताजी। हरे దండోత్సవం మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు 8వ అధ్యాయంలో 40 శ్లోకాల వరకు పూర్తి చేశారు కదా. సో 41వ చూడొచ్చు. హరే కృష్ణ. మరి ఇస్కాన్ మ్యాంగ్లూర్ వారి ఈ భక్తి వైభవ తెలుగు క్లాస్లో 1వ స్కందం 8వ అధ్యాయం 41వ శ్లోకం నుండి ప్రారంభిద్దాం. అందరికీ స్వాగతం. ఈ 40 శ్లోకాల వరకు ఈ కుంతిదేవి ఆవిడ ప్రార్థనలు చూసాం. రకరకాలుగా భగవంతుణ్ణి నువ్వు మరి బ్రహ్మదేవుడు పూజించబట్టి భౌతిక భూభారాన్ని తగ్గించడానికి అవతరించావు, దేవకి వసుదేవుల యొక్క ప్రార్థనలు ఆలకించి అవతరించావు,
మాబోటి వాళ్ళందరినీ కూడా ఉద్ధరించడానికి అవతరించావు అని రకరకాల కారణాలు ఏవైతే చెప్తారో భగవంతుడి యొక్క అవతరణకు ఆవిడ అవన్నీ కూడా చెప్పడం జరిగింది. చెప్తూ ఆయన ఆ విధంగా స్తుతిస్తూ ఆవిడ ఇప్పటి వరకు అవన్నీ మనం చూసాం. మేము మరి మా పట్ల అందరూ శత్రుత్వంతో ఉన్నా కూడా నువ్వు మమ్మల్ని వదలకుండా మా మీద అనుగ్రహంతో నీవు మాకెల్లప్పుడూ మా సన్నిధిలోనే ఉన్నావు అని చెప్తూ మరి ఆవిడ ఇంకా ఆత్మ వెళ్ళిపోతే దేహానికి ఏమాత్రం విలువ లేకుండా ఎలా అయిపోతుందో నీ దృష్టి గనక లేకపోతే పాండవులైనా యాదవులైనా వాళ్ళ యశస్సు వాళ్ళు చేసే కర్మలు దేనికి కూడా ఒక విలువ అనేది లేదు. నీ దృష్టి సోకబట్టే వాటన్నిటికీ కూడా విలువ ఏర్పడింది అంటూ మరి నీ చరణాల బిందాల యొక్క ముద్ర ఉండబట్టి మా రాజ్యం కూడా ఇలా శోభిస్తోంది. కానీ నీవు ఎప్పుడైతే నీవు ఉండవో మరి మాకు ఆ శోభ అంతా కూడా తగ్గిపోతుంది అని చెప్పి ఆవిడ ఇప్పటి వరకు ప్రార్థనల్లో ప్రార్థించడం చివరి శ్లోకాల్లో చూసాము. సో ఇలా ధాన్యం పుష్కలంగా లభించడం, వృక్షాలు నదులు ప్రవహించడం, పర్వతాలు ఇంత గంభీరంగా ఉండడం, సముద్రాలు ఈ రకంగా విరాజిల్లడం, మరి గ్రామాలు ఇవన్నీ కూడా వృద్ధి చెందుతున్నాయి. వీటన్నిటికీ కూడా కారణం ఏంటి అంటే నీ దృష్టియే అని చెప్పి ఆవిడ అన్నది. సో భగవంతుడి దృష్టి ఎంత శక్తివంతమైనది, ఆయన వీక్షణ ఉంటే చాలు. కాబట్టి ఈవెన్ భగవద్ సృష్టిలో కొన్ని ఆశ్చర్యకరమైన విషయాలు ఏమిటి అంటే ఒక చేప మనం మామూలుగా మానవులైతే మరి ఒక రకంగా తన పిల్లల్ని పోషించుకోవడం, ఆ తర్వాత కొన్ని జంతువులు కొన్ని అలా పోషించుకోవడం చూస్తాం. కానీ చేప ఏం చేస్తుంది అంటే ఇలా తల తిప్పి తన పిల్లల వంక దృష్టి సారించగానే అవి పెరిగి పెద్ద అవుతాయంటారు. సో అలా భగవత్ సృష్టిలో ఎన్నో అద్భుతాలు ఉన్నాయి. సో అలా భగవంతుడు అలాంటి సృష్టిని చేసిన భగవంతుడి యొక్క దృష్టి ఇంకెంత గొప్పగా ఉంటుంది. ఆయన వీక్షణ అంటే అంతటి అద్భుతం అన్నమాట. సో నీ దృష్టి వల్లే సమస్త పాండవులు యాదవులు వీళ్ళందరూ కూడా వాళ్ళ రాజ్యాలు ఇంతగా వాళ్ళ శక్తి కూడా ఇంత గొప్పగా ఉన్నాయి అంటే కేవలం నీ దృష్టి సారించబట్టే అని చెప్పి ఆవిడ లాస్ట్ శ్లోకంలో చెప్పారు. అధ విశ్వేశ విశ్వాత్మన్ విశ్వమూర్తే స్వకేషు మే స్నేహపాశమిమం ఛింది దృఢం పాండుషు వృష్ణిషు. హరే కృష్ణ. ప్రభుజీ చదువుతారా? రామకృష్ణ ప్రభుజీ మీనింగ్ చదవండి. మీనింగ్ తర్వాత భాష్యంలో కొంత పాట చదువుదాము. ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ఓ విశ్వేశ, విశ్వాత్మ, విశ్వమూర్తి కనుక దయచేసి నా స్వజనులైన పాండవుల ఎడ మరియు వృష్ణి వంశస్థుల ఎడ నాకు గల ప్రేమపాశమును ఛేదించి వేయుము. భాష్యము బై శిలప్రపాద్కి జై. శుద్ధ భక్తుడైన వాడు స్వలాభము కొరకై భగవానుని ఏదేని అర్థించుటలో సిగ్గు చెందును. కాని గృహస్థులైన వారు కుటుంబము యొక్క ప్రేమ పాశముచే బద్ధులైన కారణమున ఆ దేవదేవుని కొన్ని మార్లు వరముల అర్థించువచ్చును. కుంతీదేవి ఈ విషయం ఎరిగి ఉన్నందున తన స్వజనులైన పాండవులు వృష్ణి వంశస్థుల ఎడ తనకు గల ప్రేమ పాశమును త్రెంపివేయమని అర్థించినది. పాండవులు ఆమె స్వంత పుత్రులు కాగా వృష్ణి వంశస్థులు తండ్రి వైపు బంధువులు. శ్రీకృష్ణుడు ఆ ఇరు వంశములకు సమముగా సంబంధితుడై ఉన్నాడు. అంతేగాక శరణాగతిని పొందిన భక్తులైనందున ఇరువంశస్థుల వారికిని శ్రీకృష్ణుని సహాయము అవసరమైనది. శ్రీకృష్ణుడు పాండవులతోనే కలిసి ఉండవలనని కుంతీదేవి కోరెను. కాని అతడట్లు వనరించినచో తన పుట్టింటి వారికి అతని సాహచర్యము లోపించగలదు. ఈ పక్షపాత భావములన్నీయును కుంతీదేవి మనస్సును మిగుల కలవరపరచెను. తత్కారణముననే ప్రేమ పాశమును త్రెంపివేసి కొనవలని ఆమె కోరెను. ఇంకా చదవాలి మాతాజీ? I think we could talk them, Prabhuji. Okay. Hare Krishna.
యాక్చువల్లీ నెక్స్ట్ పారాగ్రాఫ్ చదవండి ప్రభుజీ, వచ్చింది ఈ పారాగ్రాఫ్ కూడా. ఓకే మేడం. ఎస్. హరే కృష్ణ. శుద్ధ భక్తుడైన వాడు పరిమితమైన కుటుంబ ప్రేమ పాశమును తెంపివేసి మోహగ్రస్తులైన జీవుల కొరకై తన భక్తియుత సేవా కార్యములను అధికము కావించును. శ్రీ చైతన్య మహాప్రభువు యొక్క మార్గమును అనుసరించిన బృందావనమునందలి గోస్వాములే అట్టి వారికి చక్కని నిదర్శనములు. వారందరూ ఉన్నత కులములకు చెందిన ధనవంతమైన కుటుంబములకు సంబంధించిన వారైనను జనుల లాభము కొరకై తమ సౌఖ్యవంతములైన గృహములను విడనాడి సన్యాసమును చేపట్టిరి. కుటుంబ ప్రేమపాశమును తెంచివేయుట అనగా కర్మ రంగమును విస్తృతపరచుట అనియే భావము. ఈ విధముగా వనరింపనిదే ఎవ్వరును బ్రాహ్మణుడు గాని, రాజు గాని, నాయకుడు గాని, భక్తుడు గాని కాజాలరు. భగవానుడు ఆదర్శనీయుడైన రాజుగా దీనికి నిదర్శనము చూపెను. ఆదర్శనీయుడైన రాజు యొక్క లక్షణములను ప్రదర్శించుటకు శ్రీరామచంద్రుడు తన ప్రియపత్నితో గల ప్రేమపాశమును త్రెంపివేసి కొనెను. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో శ్లోకంలో ఏమని ఆవిడ ఇంకా అంటోంది అంటే, ఇంకా కుంతీదేవి చెప్తోంది ఆవిడ ప్రార్థనలు. విశ్వేశ విశ్వాత్మ విశ్వమూర్తి. సో అధ విశ్వేశ విశ్వాత్మ విశ్వమూర్తి స్వకేషు మే, అంటే నా బంధువుల పట్ల నా యొక్క బంధువుల పట్ల స్నేహపాశం, నా యొక్క ప్రేమ పాశాన్ని ఈ నా యొక్క ప్రేమ పాశాన్ని చిండి త్రెంచివేయి దృఢంగా ఉన్న ప్రేమ పాశం. అది కూడా మరి అంతే కదా, మన బంధువుల పట్ల మరి మన వాళ్ళు అనుకున్నప్పుడు మన కుటుంబ సభ్యుల మీద మనకున్న ప్రేమ పాశం చాలా దృఢంగా ఉంటుంది. కాబట్టి అది నువ్వు త్రెంపివేయి. పాండుషు, ఈ పాండవులు వృష్టిషు అంటే వృష్టి వంశస్థులు. ఎందుకు? వాళ్ళ తండ్రి గారి వంశం కాబట్టి. సో తన వాళ్ళు మరి అటు వాళ్ళ తండ్రి గారి వంశం మీద నాకున్న ఈ దృఢమైన ఈ ప్రేమ పాశాన్ని నువ్వు ఛేదించు అని చెప్పి ఆవిడ అడుగుతుందన్నమాట. ఎందుకు అంటే మరి ఆ ప్రేమ పాశం మరి వీళ్ళంతా కూడా పుత్రులు బంధువులు అయినప్పటికీ కూడా మరి శరణాగతి పొందిన భక్తులు, ఇప్పుడు భగవంతుడు ఉన్నారంటే ఇద్దరితోనూ ఆయనకి బంధుత్వం ఉన్నది. అంతేకాకుండా శరణాగతి పొందిన భక్తులు ఉన్నారు కాబట్టి వాళ్ళందరికీ కూడా మరి భగవంతుడు సహాయం అవసరమైంది. ఆయన పాండవులతోనే ఉండాలని మరి ఆవిడ ప్రార్థించింది కదా, మాకు సహాయం చేయమని. అట్లా చేసినప్పుడు మరి పుట్టింటి వారికి కూడా ఆయన సాహచర్యం లోపిస్తుంది. మరి ఆయన ఎక్కువ సమయం వీళ్ళ కోసం పెట్టినప్పుడు, సమయాన్ని వీళ్ళ కోసం ఉపయోగించినప్పుడు ఆయన అటు తన వంశానికి సమయం తగ్గిపోతుంది కదా. ఈ పక్షపాత భావాలన్నీ మరి ఆవిడకి తెలిసినా కూడా మరి కష్టాల్లో ఉన్నారు కాబట్టి ఆవిడ అడిగింది, ఇక్కడికి వచ్చి మాకు సహాయం చేయవలసింది అని చెప్పి. కాబట్టి ఈ భావాలన్నీ కూడా ఆవిడకి కొంచెం బాధ కలిగించాయి. అంటే ఆయన చేయవలసిన పనుల నుండి కూడా మనం తీసేసుకుని ఆయనను ఇక్కడే మనం ఆయన సహాయాన్ని పొందుతూ ఉన్నామే అని. అందుకని ఈ ప్రేమ పాశాన్ని త్రెంపమని ఆవిడ ప్రార్థన చేసిందనమాట. అలా శుద్ధ భక్తులు మరి ఈ ప్రేమ పాశాన్ని వాళ్ళు తగ్గించుకోవడానికి మరి ఆ రకంగా భక్తి మార్గంలో వెళ్తూ ఈ రకంగా డిటాచ్మెంట్ని పెంచుకోవడం నేర్చుకుంటారు అని చెప్పి ఇక్కడ చెప్తున్నారు. అలాగే ఉదాహరణగా మరి చైతన్య మహాప్రభు టైంలో ఉన్న గోస్వాములను ఒక ఎగ్జాంపుల్గా చెప్తున్నారు. వాళ్ళంతా మరి గొప్ప గొప్ప జాబ్స్ చేసిన వాళ్ళు, ఉన్నత కుటుంబాల్లో ఉన్న వాళ్ళు ఉన్నారు కదా. ఇప్పుడు ఈ రూప గోస్వామి, మరి తర్వాత సనాతన గోస్వామి, వీళ్ళంతా అయినా కూడా వాళ్ళ ఆ మార్గాన్ని వదిలి వాళ్ళు ఏ రకంగా ఈ ఆధ్యాత్మిక మార్గంలోకి వచ్చారు. మరి అంటే ఆ ప్రేమ పాశాన్ని మరి తెంచుకోగలిగినప్పుడే, మరి భగవంతుడి వైపు అది తిప్పగలిగినప్పుడే అది సాధ్యం అవుతుంది అంటూ ఒక ఎగ్జాంపుల్గా చెప్తూ, ఇంతకీ కుంతీదేవి ప్రార్థన ఏమిటి అంటే, మరి నాకు ఈ ప్రేమ పాశాన్ని ఛేదించు అని చెప్పి ఆవిడ భగవంతుణ్ణి అడిగింది. త్వయిమే అనన్య విషయాం మతిర్మధుపతే సకృత్ రతిముద్వహతా గంగేవ ఔఘమిదన్వతి ముదన్వతి. హరే కృష్ణ. సరళాదేవి హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ.
ఓ మధుమతి, ఎట్టి ఆటంకము లేకుండా గంగా నది నిరంతరము సముద్రము వైపుకు ప్రవహించు రీతి ఇతరుల వైపునకు మరలక నిరంతరము నీయందే నాకు ఆకర్షణ కలుగుగాక. భాష్యం చదవాలంటే చదవండి మాతాజీ. భాష్యం బై శ్రీల ప్రభుపాదుల వారికి జై. శ్రీకృష్ణ భగవానుని దివ్యమైన ప్రేమయుత సేవ వైపుకు ధ్యాస ఎంతయు మళ్లించినప్పుడే పూర్ణమైన శుద్ధ భక్తి సిద్ధింపగలదు. ప్రేమ బంధములన్నింటినీ త్రెంపివేయుట అనగా ఇతరుల ఎడ అనురాగం వంటి సూక్ష్మాంశములను కూడా సంపూర్ణముగా నిరసించుట అని భావము కాదు. అది ఏమాత్రము సాధ్యము కాదు. ఏ జీవి అయినను ఇతర జీవుల ఎడ ఈ ప్రేమ భావమును కలిగి ఉండియే తీరవలెను. ఏలైనా అది జీవ లక్షణమై ఉన్నది. జీవ లక్షణములైనటువంటి కోరిక, కోపము, తాపత్రయము, ఆకర్షణముల వంటివి ఏనాడును నశింపజేయబడలేవు. కానీ వాటి లక్ష్యమును మాత్రము మార్చవచ్చును. అనగా కోరికను నిరసించుట సాధ్యము కాకున్నను భక్తి యోగమునందు కోరిక అనుదానిది ఇంద్రియ భోగము నుండి భగవత్ సేవకు మార్చవచ్చును. కుటుంబము, సంఘము, దేశము మొదలగు వాని ఎడ ప్రేమ వివిధ స్థాయిలకు చెందిన ఇంద్రియ ప్రీతిని కూడి ఉండును. కానీ అట్టి కోరిక శ్రీకృష్ణుని ప్రీత్యర్థము మారినచో అది భక్తి యోగంగా పిలువబడును. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. ధన్యవాదాలు. అందరూ దయచేసి వీడియో ఆన్ చేసుకోండి. హరే కృష్ణ. చాలా మంది ఆన్ చేసుకున్నారు, కానీ చాలా మంది ఆన్ కూడా చేసుకుని వాళ్ళు కూడా ఉన్నారు. సో దయచేసి మరి సమయం వృధా కానివ్వకుండా ఈ విషయం గురించి వీడియో ఆన్ చేసుకోండి. హరే కృష్ణ. ధన్యవాదాలు. సో ఇక్కడ నెక్స్ట్ శ్లోకాలు ఆవిడ ఏం చెప్తున్నారంటే, మరి త్వయిమే అంటే నీ పట్లే నేను అనన్య విషయ ఎన్నో అనంతమైనటువంటి దృష్టి, మతి అంటే నా యొక్క దృష్టి, మధుపతే అంటే భగవంతుణ్ణి మధుపతే అంటూ సంబోధిస్తూ, అసకృత్ ఎల్లప్పుడూ నిరంతరం కూడా ఆ ఆకర్షణ, రతి అంటే ఆకర్షణ, ఉద్వహాత్ నాకు ఉప్పొంగుగాక అంటోందన్నమాట ఆవిడ. ఎలా ప్రత్యక్షంగా గంగా నది గనక ఓఘం అంటే ప్రవహించినట్లుగా ఎటువైపు ఉదన్వతి సముద్రం వైపుకి గంగా నది ఏ విధంగా గంగా నది ఇక అలా ఉరుకులు పరుగులెత్తుతూ ప్రవహిస్తూ వెళ్ళి సముద్రంలో కలిసిపోతూ ఉంటుంది కదా. సో ఎటు వెళ్లకుండా అలా నా యొక్క దృష్టి కూడా నీ మీదే ఏ ఆటంకం లేకుండా నిరంతరం నీ మీదే ఉండేటట్లు నాకు అటువంటి ఆకర్షణను కలుగజేయి అని చెప్పి ఆవిడ ప్రార్థిస్తోంది. ఎందుకు మరి భౌతిక ప్రపంచపు విషయాలన్నీ ఎంతో మాయతో కూడుకున్నవి. మనం దృష్టి ఎంత వద్దనుకున్న బలంగా లాగుతుంది. శ్రీకృష్ణుడే చెప్పారు, ఇది మాయామేతరం, ఇది ఈ భౌతిక మాయను దాటడం మన సామాన్యుడికి సాధ్యపడదు. కానీ ఎవరైతే మరి నన్ను ఈ శరణు వేడతారో వాళ్ళు సులభంగా దాటగలరు అని చెప్పి ఆయన చెప్పారు. అది బలమైనది ఈ మాయ అని చెప్పి భగవంతుడు కూడా చెప్పారు. కాబట్టి ఆవిడ ప్రార్థిస్తోంది అన్నమాట. గంగానది ఎలా అయితే ఉరుకులు పరుగులతో నీ వైపే వస్తుందో నా యొక్క దృష్టి కూడా నీ పట్ల ఆకర్షితమయ్యేటట్లు చెయ్యి, అంతేగాని ఈ భౌతిక విషయాల మీద, ఈ ప్రేమ పాశాల మీద కాకుండా అని చెప్పి ఆవిడ ప్రార్థించింది. అది ఇక్కడ మరి అంటే ఆవిడ ఇక్కడ ఏం చెప్తున్నారు అంటే, ఇంకా భాష్యంలో మరి బంధాలన్నీ త్రెంచివేయడం అని అంటే కంప్లీట్ గా అందరినీ నిరసించేయమని కాదు అర్థం. అది ఎలాగూ సాధ్యం కాదు. కానీ ఎవరైనా సరే ఇతర జీవుల పట్ల ఈ ప్రేమ భావాన్ని కలిగే ఉండాలి. అంటే దయ ఉండాలి, కరుణ ఉండాలి, కేరింగ్ ఉండాలి, బాధ్యత ఉండాలి. మనం వాళ్ళందరినీ వదిలేసి ఇక భగవంతుడిని అంటే వీళ్ళందరి బాధ్యతలు వదలమని కాదు, వారందరి పట్ల కరుణ, అనురాగము కొంతవరకు ఉండొద్దని కాదు, అది జీవ లక్షణం. అలాంటి మరి ఈ తాపత్రయాలు ఇవన్నీ కూడా ఉంటాయి, కానీ వాటి యొక్క లక్ష్యాన్ని మార్చొచ్చు అంటున్నారనమాట. అంటే
కోరికని మనం వదులుకోకపోవడం వీలు కాకపోయినా ఈ భక్తి మార్గంతో మనం ఆ ఇంద్రియ భోగాన్ని భగవత్ సేవగా మార్చుకోవచ్చు అని చెప్తున్నారు. సో ఇవన్నీ కూడా మరి ఎన్నో స్థాయికి మనం ఎన్నో లెవెల్స్లో ఉంటుంది ఇంద్రియ ప్రీతి. కానీ ఎప్పుడైతే భగవంతుడి ప్రీత్యర్థం అనుకుని మనం ఈ పనులన్నీ చేస్తామో అప్పుడు అది భక్తి యోగంగా మారిపోతుంది అంటున్నారు. సో ఇక్కడ ఆయన ప్రాక్టికల్ సలహా ఒకటి ఇచ్చారనమాట ప్రభుపాద. అంటే ఇది చూసి అయితే మనం ఇంక ఎప్పుడు భగవంతుడి వైపు ఆకర్షితులు అంటే మిగిలిన పనులన్నీ వదిలేసి అటే ఆ ఆకర్షణతోనే ఉండమని కాదు. నీకు బాధ్యతలు ఉన్నాయి, కొన్ని తప్పవు, నువ్వు చేయవలసిన పనులు ఉన్నాయి. కాకపోతే అది ఇంద్రియ ప్రీత్యర్థం ఎన్నో లెవెల్స్ ఉంటుంది. ఆ ఇంద్రియ ప్రీతిలో కూడా కొంతమందికి తక్కువ కోరికలు ఉంటాయి, కొంతమందికి ఇంకా ఎక్కువ కోరికలు ఉంటాయి, కొంతమందికి ఇంకా ఎక్స్పెన్సివ్, ఇంకా అందరాని కోరికలు ఉండే వాళ్ళం ఉంటాం. మరి ఇటువంటి లెవెల్స్ కూడా ఉన్నాయి. కానీ మనం అందుకని దీని ద్వారా నేర్చుకునేది ఏమిటంటే మనకున్న బాధ్యతలు నిర్వర్తించాలి, తప్పులేదు. ఆ నిర్వర్తించేటప్పుడు మరి మన మీద ఆధారపడి ఉన్న వాళ్ళ పట్ల దయ, కరుణ, మన ఫ్యామిలీ మెంబర్సే కాదు ఎవరైనా సరే ఆ స్థితిలో ఉన్న వాళ్ళకి మనం చేయగల సహాయం అందించవచ్చు. మరి బాధ్యత మనకి మన కుటుంబ సభ్యుల మీద ఉన్నది కాబట్టి వాళ్ళ పట్ల మన బాధ్యతను మనం నిర్వర్తించాలి. నిర్వర్తించకపోతే స్వధర్మాన్ని నిర్వర్తించిన వాళ్ళం అవ్వము. కాబట్టి ఇవన్నీ చెయ్యాలి, తప్పదు అంటున్నారు. కానీ ఎలా చేస్తావు అంటే ఆ ఇంద్రియ ప్రీతి అనే లెవెల్స్ ఉంటాయి, అవి తగ్గించుకోండి, అవసరమైనంత వరకు చేయండి. ఆ చేసేది కూడా ఎలా చేస్తారు? భగవత్ ప్రీత్యర్థం చేయండి, భగవంతుడి మీద దృష్టితో ఇది నా బాధ్యత, నేను చేస్తున్నాను. నేను ఎవరికైతే సహాయం చేయాలో, ఎవరినైతే నేను చూడవలసిన బాధ్యత నా మీద ఉన్నదో నేను అది భగవంతుడికి నచ్చే విధంగా చేస్తాను అని చేయడం వేరు. నా వాళ్ళకే చేయాలి, ఇంకా ఉంటే అంటే ఆ భావం, చేసే పని ఒకటైనా భావం ఎలా ఉంటుంది అన్నదే ప్రతి దానికి కూడా కీ ఫ్యాక్టర్ అదన్నమాట. అదే మూలం. సో మనం గుణాలు చెప్పుకునేటప్పుడు కూడా ఏం చెప్పుకుంటాము? మరి దానం ఇస్తాము, అందరూ దానం ఇచ్చేవాళ్ళు చాలా మంది ఉన్నారు, అందరూ ఇవ్వకపోవచ్చు, బట్ ఇచ్చేవాళ్ళు ఉన్నారు. కానీ దానం ఇవ్వడానికి కారణాలు ఎలా ఉంటాయి వాళ్ళ మైండ్లో? కొందరేమో మన పేరు వేస్తే బాగుండు, బిల్డింగ్ మీద ఇంత ఇచ్చాము అంటే అని ఇస్తారు, వేయించుకుంటారు, అడిగి పలానా వాళ్ళ పేరు వేయండి అని. ఇంకా కొందరు పేపర్లో వేస్తే బాగుండు, ఇంకా కొందరు మన వాళ్ళందరూ పొగిడితే బాగుండు, అక్కడ ఇచ్చిన వాళ్ళందరూ మీరు ఎంత గొప్ప వాళ్ళు, ఇంత ఇచ్చారు అంత ఇచ్చారు అంటే బాగుండు అనిపిస్తూ ఉంటుంది మనసులో, కొన్ని పేరు వేయించుకోకపోయినా. కొంతమంది మరి నిజమైన సత్వగుణం ఏం చెప్పారు? నువ్వు నీ బాధ్యత అనుకుని ఇదేదో నాకున్నది భగవంతుడు ఇచ్చారు, ఇచ్చిన దాంట్లో నేనేదో అవసరమైన వాళ్ళకు కొంత ఇవ్వడం నా డ్యూటీ అనుకుని ఇవ్వడం సత్వగుణం అని చూశాను. సో అందరూ దానం ఇస్తున్నారు, కానీ ఏ భావంతో ఇస్తున్నారు అన్న దాంట్లో మనకి డిఫరెన్స్ వస్తుంది అనమాట. చేసే పని ఒకటే అయినా అక్కడ వాళ్ళు ఏ దృష్టితో వాళ్ళ మైండ్ ఉన్నది, వాళ్ళ ఆలోచన విధానం ఎలా ఉన్నది, వాళ్ళకి అది అక్కడ భగవంతుడు చూసేది అది. సో ఆయన భావప్రియుడు అన్న మాట ఉన్నది భగవంతుడికి. భావప్రియుడు అంటే నీ భావాలు ఎలా ఉన్నాయో, నీకు సద్భావం ఉంటే అది భగవంతుడికి ప్రీతి అర్థం. కాబట్టి నువ్వు అందరం ఫ్యామిలీకి చెయ్యొచ్చు, కానీ స్వార్థంతో చేసిన దానికి ఇది నా బాధ్యత, నేను వాళ్ళందరినీ చూడవలసిన బాధ్యత నా మీద ఉంది అనుకుని చేయడమును, నా వాళ్ళు వాళ్ళకే చేయాలి స్వార్థ భావంతోనే ఉండడం లో తేడా ఉంది. అది ఇక్కడ ఆ ఇంద్రియ భోగం కోసం కాకుండా, ఇంద్రియ ప్రీతి కోసం కాకుండా భగవత్ ప్రీతి అర్థం చేసినప్పుడు అదే భక్తి యోగం అయిపోతుంది అని చెప్పి ఆయన ఇక్కడ ఒక ఉదాహరణ చెప్పారు. సో ఇంతకీ శ్లోకంలో ఏం చూసాము? ఆవిడ మరి గంగా నది అలా ఎలా అయితే వెళ్ళిపోతుందో సముద్రం వైపు, నా దృష్టి కూడా నీ పట్లే ఆకర్షితమయ్యేటట్లు చేయమని ప్రార్థించింది. అంటే ఏ పని చేసినా మనం భగవంతుడి ప్రీత్యర్థం చేయాలి అని, ఆయనకి సమర్పించి చేయాలి అనేటటువంటి భావాన్ని పెంపొందించమని అడుగుతుంది. ఇది వెరీ గుడ్ ఇంపార్టెంట్ ప్రార్థన, మనందరం కూడా నిత్యం మనసులో ఉంచుకోవాల్సిన విషయం ఇది. ఏదైనా మన దృష్టి ఏది చేసినా అది భగవత్ ప్రీత్యర్థం చేసేటట్లుగా, ఆయన్ని కేంద్ర బిందువుగా చేసుకుని మన జీవితాన్ని మనం సాగించేటట్లుగా చేయమని దీని అర్థం. శ్రీకృష్ణ కృష్ణ సఖ వృష్టుషభావత్ నిధృగ్ రాజన్యవంశ దహనానపవర్గ వీర్య
గోవింద గోద్విజ సురార్తిహరావతార యోగేశ్వరాఖిల గురో భగవన్ నమస్తే. సో ఇక్కడ ఆవిడ నమస్తే ప్రార్థనలు వందనాలు అర్పిస్తూ ఏమంటుంది? హరే కృష్ణ. ప్రకాష్ రావు ప్రభుజీ చదువుతారు. హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ. ఓ కృష్ణ, అర్జున సఖ, పుష్టి వృషభ, భూమిపై కలతకు కారణమైన రాజవంశములను నీవు నశింపజేసితివి. నీ శక్తి నశింపు లేనట్టిది. నీవు దివ్య ధామమునకు అధిపతివి. గోవులు, బ్రాహ్మణులు, భక్తులు, ఆర్తులు హరించుటకే నీవు అవతరించితవు. యోగేశ్వరులైన నీవే సమస్త విశ్వమునకు దివ్య గురువుడవు. దేవాది దేవుడైన నీకు నేను గౌరవపూర్వక వందనములను సమర్పించుచున్నాను. భాష్యం చదవనమ్మా. చదవండి ప్రభుజీ. భాష్యం బై శ్రీల ప్రభుపాద వారికి జై. శ్రీకృష్ణ భగవానుకు వచ్చిన సంపూర్ణ సారాంశం ఇచ్చట కుంతీదేవి పలుకుచున్నది. ఆ దేవదేవుడు తన ధామము నందు సురభి గోవులను పాలించుచుండును. వేలాది లక్ష్మీ గణము చే అతడు సేవించబడుచుండును. తన భక్తులను ఉద్ధరించుటకు పాలనా కార్యక్రమం స్వీకరించవలసి ఉన్నను కలతకు కారణమైన రాజవంశముల వారిని నశింపజేయుటకు అతడు భౌతిక ప్రపంచమును అవతరించును. తన అనంతశక్తిచే సృష్టి స్థితి లయాది కార్యములను గావించుచున్నను అతడు శక్తి పూర్ణుడుగానే ఉండును. అతని శక్తిని ఎన్నడూ చెరుపు లేదు. జీవుల సాధారణ క్షేమం కొరకు అత్యంత ముఖ్యాంశములైన గోవులు, బ్రాహ్మణులు, భక్తుల ఎడ ఆ దేవదేవుడు ప్రత్యేక శ్రద్ధను కలిగి ఉండును. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. కాబట్టి ఆవిడ ఇక్కడ మరి ఇంకా ఏం ప్రార్థిస్తోంది అంటే అర్జున సఖ అంటూ సంబోధిస్తోంది అనమాట. శ్రీకృష్ణ కృష్ణ సఖ, వృష్టి వృషభ అంటే మరి వృష్టి వంశస్థుడు కదా. సో వృష్టి వంశస్థుల్లో ఘనుడు. భూమిపై మరి కలత కారణంగా నువ్వు ఈ రాజవంశాల్లో జన్మించావు అని చెప్పి ఆవిడ అంటుంది. సో భావనిధృగ్ అంటే ఈ భూమి మీద ఉన్నటువంటి ఈ అవని యొక్క తిరుగుబాటు వల్ల నీవు ఉద్భవించడం జరిగింది, నీవు అవతరించడం జరిగింది. మరి నీ వీర్యం అంటే అనపవర్గ వీర్యం అంటే నశింపు లేనటువంటి నీ శక్తి ఎలాంటిది అంటే దానికి నాశనం అనేదే లేదు, నశింపు లేని శక్తి. అలాగే రాజన్య వంశ దహన, ఈ రాజవంశస్థులందరినీ కూడా నశింపజేసిన వాడ నీ శక్తికి తిరుగులేదు, దానికి నాశనం అనేది లేదు నీ శక్తికి. గోవింద గోద్విజ సురాతి అంటే గోవులు, ద్విజులంటే బ్రాహ్మణులు, సురులంటే దేవతలు, అతిహర వీళ్ళందరి యొక్క తాపాన్ని ఉపశమనం చేయడానికి, వాళ్ళ ఆర్తిని తగ్గించడానికి నువ్వు అవతరించేవాడా. సో ఎటువంటి వాళ్ళు? వీళ్ళంతా సజ్జనులు, గోవులు, మరి ద్విజులు, దేవతలు, వీళ్ళ యొక్క కష్టాన్ని తగ్గించడానికి అవతరించుతూ ఉంటావు నీవు యోగీశ్వర. అఖిల గురో భగవాన్ నమస్తే అంటున్నాడు అనమాట. సో ఆ రకంగా అంటుంది ఆవిడ, అంత చక్కగా ఆవిడ భగవంతుణ్ణి స్తుతించింది. యోగీశ్వర అఖిల గురు భగవాన్ నమస్తే అంటూ వందనాలు అర్పించింది. సో ఇది ఆవిడ ప్రార్థనలు ఈ రకంగా ఆవిడ ముగించిందనమాట. ఇన్ని రకాలుగా ఆయన్ని స్తుతించి ఆ ప్రార్థనల్లో ఆవిడ ఎంతో వేదాంతాన్ని కూడా తెలియజేసి చివరకు ఆవిడ ఆయన శక్తిని ఈ రకంగా ఎందుకు అవతరిస్తామంటే ఇటువంటి సజ్జనులందరి యొక్క తాపాన్ని, ఆర్తిని తగ్గించడానికి అవతరిస్తూ ఉంటావు అంటూ యోగేశ్వర భగవాన్ అఖిల గురు, అందరికీ జగద్గురు అయిన నీకు వందనాలు అర్పిస్తున్నాను అని ఆవిడ తన ప్రార్థనను ముగించింది. ఇదంతా విన్న తర్వాత, చెప్పిన తర్వాత సూత మహాముని ఆవిడ ప్రార్థనలను ఈ విధంగా వివరించి ఇప్పుడు ఆయన ఏమంటున్నారు అంటే, సూత ఉవాచ హృదయేర్థం కలపదై పరిణూతి
పరిణూతాఖిలోదయః మందం జహాస వైకుంఠో మోహయన్నివ మాయయా. నెక్స్ట్ ఎవరు మీనింగ్? నాగంజితి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ గురు. సూత గోస్వామి పలికెను, ప్రశస్తమగు వచనములను కూడిన కుంతీదేవి ప్రార్థనలు ఆలకించిన దేవదేవుడైన శ్రీకృష్ణుడు మందహాసము చేసెను. ఆ మందహాసము యోగశక్తి వలె మనోహరముగా ఉండెను. భాష్యము చదవమంటారా మాతాజీ? భాష్యము చదవండి మాతాజీ. ఈ పారాగ్రాఫ్ ఒక్కటే చదువు. ప్రపంచమునందు మనోహరమైనది ఏదైనను శ్రీకృష్ణుడికి ప్రాతినిధ్యముగా తెలుపబడినది. భోగాభిలాషకై తీవ్రముగా యత్నించడి బద్ధజీవులు దేవదేవుని యోగశక్తులచే ముగ్ధులు కాగా, భక్తులైన వారు అతని దివ్య మహిమలచే ముగ్ధులగుదురు. భగవానుని కరుణ అటువంటి భక్తుల పైననే ఉండును. విద్యుత్ శక్తి పలు రీతులుగా వర్తించినట్లు శ్రీకృష్ణుడి శక్తియు భిన్న రీతులలో ప్రదర్శింపబడుచుండును. అతని మహిమలలో అతి కొద్ది భాగమును వర్ణించుటకే కుంతీదేవి తన ప్రార్థనలను గావించినది. భక్తులందరూ అదే విధముగా ప్రశస్తమగు వచనములతోనే ఆ దేవదేవుని అర్చింతురు. కనుకనే అతడు ఉత్తమ శ్లోకునిగా తెలియబడినాడు. వాస్తవానికి ఎంతటి ప్రశస్త వాక్యములైనను శ్రీకృష్ణ భగవానుని మహిమను సమగ్రముగా కీర్తించుటకు సమర్థవంతములు కాజాలవు. కాని చిన్నపిల్లవాని అస్తవ్యస్త పలుకుల చేతను తండ్రి పరమ ఆనందమునందునట్లు అట్టి కీర్తనములతోనే ఆ దేవదేవుడు సంతృప్తి నొందగలడు. మాయా అనడి పదము మోహము, కరుణ అనడి రెండు భావములందును ప్రయోగింపబడుచుండు. మాయా అనడి పదము మోహము, కరుణ అనడి రెండు భావములందును ప్రయోగింపబడుచుండును. కుంతీదేవి ఎడ శ్రీకృష్ణ భగవానుని కరుణ అనడి భావములోనే ఇచ్చట మాయా అనడి శబ్దము ప్రయోగించబడినది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. కాబట్టి అంటే ఈ శ్లోకంలో ఏం చెప్తున్నారు? ఈ ప్రశస్తమైన అన్నింటితో కుంతీదేవి చేసిన ప్రార్థనలన్నీ విన్న తర్వాత భగవంతుడు మందహాసం చేశారు. ఆ మందహాసం ఎలా ఉంది అంటే యోగ శక్తిలాగా మనోహరంగా ఉంది అని చెప్తున్నారు. సో పరిణూతాఖిలోదయ అన్నారు. అంటే పూజింపబడి అఖిలమైనటువంటి ఉదయ అంటే వైభవాలు, ఆవిడ పూజింపబడే అఖిలం ఈ వైభవాలన్నింటినీ ఆవిడ చెప్పినప్పుడు మందం అంటే నెమ్మదిగా, జహాస అంటే మందహాసాన్ని చిందించారు, చిరునవ్వు నవ్వారు. ఎవరు? వైకుంఠ అంటే శ్రీకృష్ణుడు. ఇదంతా విని ఆవిడిలా వైభవాలన్నింటినీ కూడా ఎంతో పూజనీయమైన భావంతో అఖిలమైన వైభవాన్ని ఆవిడ స్తుతించినప్పుడు ప్రశస్తమైన ఈ పదాలు కలపదై అన్నారు కదా, అంటే ఇటువంటి గొప్ప గొప్ప మాటలతో ఆవిడ ఆయన యొక్క వైభవాన్ని స్తుతించినప్పుడు మరి హృదయ అంటే కుమార్తె కుంతీదేవి అని అర్థం. ఎప్పుడైతే కుంతీదేవి హృదయ ఆయన గురించిన ఇలాంటి గొప్ప గొప్ప వాక్యాలతో ఆయన్ని స్తుతించినదో, పూజించిందో, మందహాసంతో ఆయన శ్రీకృష్ణుడు మోహయన్ అంటే మనోహరంగా ఈ రకంగా ఆయన ఉన్నది. ఆ మందహాసం యోగ శక్తి వలె మనోహరంగా ఉంది. మాయయ అంటే ఇక్కడ యోగ శక్తి అని అర్థం అన్నమాట. సో ఆయన యొక్క చిరునవ్వుని ఆ రకంగా మందహాసాన్ని ఇలా యోగ శక్తిలాగా మనోహరంగా ఉంది అంటూ వర్ణించారు. సో ఇక్కడ మరి ఎంతటి ప్రశస్త వాక్యాలైనా సరే భగవంతుడి మహిమని కీర్తించడానికి ఎంతైనా చాలు అంటున్నారు. కాకపోతే ఏమిటంటే చిన్నపిల్లవాడు ముద్దుగా మాట్లాడినప్పుడు తండ్రి ఎలా ఆనందిస్తాడో అలా మనం చేసే యొక్క ఈ ప్రశస్తాలు, ఈ కీర్తనలు ఎంతైనా భగవంతుడి యొక్క ఘనతను కంప్లీట్గా మనం చెప్పగలిగిన వాళ్ళం కాదు. కాబట్టి భగవంతుడు మనకు అది తెలియకపోయినా మనం భక్తిభావంతో చేసినప్పుడు చిన్నపిల్లవాడి మాటలను చూసి తండ్రి ఎలా ఆనందిస్తాడో ఆయన కూడా అలా తృప్తి పడతాడు. మనం పర్ఫెక్ట్ కాకపోయినా ఈ ప్రార్థనలో ఆయన సంతోషిస్తారు అని చెప్తూ ఇక్కడ మాయ అంటే మరి మోహము, కరుణ రెండింటికి వాడొచ్చు. కుంతీదేవి పట్ల భగవంతుడు చూపించారు కరుణ అన్నదానికి, మాయ అన్నదానికి ఇక్కడ కరుణ అంటే ఆయన ప్రేమతో ఆయన ఆ రకంగా
చిరునవ్వు నవ్వారు అని చెప్పి అర్థం అన్నమాట అని చెప్తున్నారు. సో తర్వాత తాంబాఢమిత్యుపామంత్ర్య ప్రవిశ్య గజసాహ్వయం స్త్రియశ్చ స్వపురం యాస్యన్ ప్రేమ్ణా రాజ్ఞా నివారితః. హరే కృష్ణ. నెక్స్ట్ యశోద మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. హరే అనువాదం. ఆ విధముగా కుంతీదేవి ప్రార్థనలను ఆలకించిన శ్రీకృష్ణ భగవానుడు తదుపరి రాజప్రాసాదములోనికి ప్రవేశించి ఇతర స్త్రీలందరికీ తన ప్రయాణమును గురించి తెలియజేసెను. కానీ ప్రయాణము ఆరంభించినంతలో ప్రేమమయ ప్రార్థనలతో ధర్మరాజు అతనిని ఆపెను. భాష్యంపై శ్రీల ప్రపాద్కి జై. శ్రీకృష్ణుడు ద్వారకాకి ఎగుటకు నిశ్చయించుకొనగా ఎవ్వరూ ఆ దేవదేవుని హస్తినాపురమున నిలిచినట్లు చేయలేకపోయేది. కానీ భగవానుడు మరికొద్ది దినములు అచ్చటనే వసింపవలెననే ధర్మరాజు గావించిన విన్నపము మాత్రము వెంటనే ఫలించెను. ధర్మరాజు యొక్క బలము శ్రీకృష్ణుడు కూడా నిరాకరింపలేనట్టి ప్రేమమయ అనురాగమే అని ఈ విషయము సూచించుచున్నది. అనగా దేవదేవుడైన శ్రీకృష్ణుడు ప్రేమమయ సేవతోనే జయింపబడును గాని అన్యథా కాదు. తన సర్వ కార్యములందు సంపూర్ణ స్వతంత్రతను కలిగియున్నను తన శుద్ధ భక్తులు ప్రేమమయ అనురాగ కారణమున అతడు స్వచ్ఛందముగా వశీభూతుడగును. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. సో ఈ రకంగా మరి కుంతీదేవి ప్రార్థనలన్నీ విన్న తర్వాత శ్రీకృష్ణ భగవానుడు మరి తర్వాత ఉపామంత్ర్య ఆ చివరికి ఆ రకంగా ఆయన నివేదించారనమాట. ఏమని? ప్రవిశ్య గజసా ఆహ్వయం అంటే హస్తినాపురంలోకి ప్రవేశించి ఆయన చెప్పడం జరిగిందట. ఏమని? స్త్రీయశ్చ అక్కడ స్త్రీలతోనూ మరియు స్వపురం చెప్పేసి ఆయన తన యొక్క నగరానికి యాస్యన్ ప్రయాణం అయినట్లుగా ప్రేమతో రాజుచే ప్రయాణం అవుతూ ఉండగా ప్రేమతో రాజ్ఞ నివారించాడనమాట ధర్మరాజు వెళ్ళొద్దు అని చెప్పేసి. సో ఈ రకంగా కుంతీదేవి ప్రార్థనలన్నీ విన్న తర్వాత భగవంతుడు మరి రాజప్రాసాదంలోకి ప్రవేశించి అక్కడ స్త్రీలందరితో మరి నేను నా ఊరికి వెళ్తున్నాను స్వపురానికి అని చెప్పడం జరిగితే అక్కడున్న జరిగిన తర్వాత ప్రయాణం అవుతూ ఉండగా రాజు అంటే ఇక్కడ ధర్మరాజు ఆయన మీద ప్రేమతో వెళ్ళొద్దు అని చెప్పి ఆయన్ని నివారించడం జరిగింది. అంటే ఆయన ఆపడం జరిగింది. సో భగవంతుడు మరి కొన్ని దినాలు ఉండాలి అని చెప్పి ధర్మరాజు విన్నవించిన వెంటనే ఆయన ప్రయత్నం కూడా ఫలించింది అని చెప్తున్నారు. సో ఆయన బలం భగవంతుడు కూడా ప్రేమను నిరాకరించలేకపోయారు అని చెప్పి మనకు అర్థమవుతుంది. అంటే ప్రేమతో ఒక భక్తుడు అడిగినప్పుడు భగవంతుడు ఎలా స్పందిస్తారు అన్నది ఇక్కడ చెప్తున్నారు. కాబట్టి భగవంతుడు ప్రేమమయ సేవతోనే జయింపబడతాడు, ఇంకా వేరేది కాదు. ఆ ప్రేమ అనేది మనసులో ఎవరికైతే ఆ ప్రేమ కూడా స్వార్థపూరిత ప్రేమ లేకుండా నిస్వార్థ ప్రేమ ఎప్పుడైతే వస్తుందో అది మరి మన అన్నిటికంటే కూడా పరిపూర్ణ స్థితి అని మనం చూసాం. ఆ దివ్య ప్రేమ స్థితి సచ్చిదానంద స్థితికి అర్థం ఏమిటి అంటే నిష్కల్మషమైన ప్రేమ, ఆ ప్యూర్ ప్రేమ తత్వం. కాబట్టి అలాంటి ప్రేమ ఉన్నప్పుడు భగవంతుడు తప్పకుండా మరి అనుగ్రహిస్తాడు అని చెప్పి ప్రేమతోనే గాని ఇంకా వేరే ఏ రకంగా కూడా మనం అంటే భగవంతుని జయించడం అంటే ఆయన మనస్సుని జయించగలగడం సాధ్యం కాదు అని చెప్పి చెప్తున్నాడు. సో ఆయన అన్నిట్లో మరి స్వరాట్ అని చూసాం మనం ఫస్ట్ పోయంలోనే శ్లోకంలోనే భగవంతుడు సర్వస్వతంత్రుడు అని ఉన్నా కూడా ఆయనకు ఆ స్వతంత్రం భక్తుల యొక్క అనురాగానికి ఆయన వశీకరణం అయిపోతారు, ఆయన వశం అయిపోతారు చెప్పి చెప్తున్నారు. వ్యాసాద్యైరీశ్వరేహాజ్ఞై కృష్ణేన అద్భుత కర్మణ ప్రబోధితోపీతిహాసైర్ నభుత్యత
శుచార్పితః న అబుధ్యత. శుచార్పితః. సో ఇది అంటే వ్యాసులు వీళ్ళందరి అధ్యక్షతలో ఉన్న ఈ మహామునులందరూ శ్రీకృష్ణుడితో స్వయంగా అద్భుత కర్మలలో మరి ఉన్నప్పటికీ కూడా వాళ్ళంతా అద్భుత కర్మలు వనరిస్తూ భగవంతుడి యొక్క ఈ ఉపదేశాలన్నింటినీ కూడా వాళ్ళు చూసినప్పటికీ కూడా మరి ధర్మరాజుకి తృప్తి కలగలేదు అని చెప్పి చెప్తున్నారు. నా అబుధ్యత అంటే సంతృప్తి కలగలేదు అంటున్నారు. ఓకే, ఎవరు నెక్స్ట్? హరే కృష్ణ. రాస వినోదిని రాధికా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. హరే కృష్ణ. అనువాదం. వ్యాసదేవుని అధ్యక్షతన గల మహామునులు అద్భుత కర్మలను నొనరించు శ్రీకృష్ణ భగవానుడు స్వయంగా ఉపదేశములను కావించినప్పటికీ మరియు సమస్త చారిత్రక ప్రామాణములను ఒసగినప్పటికీ దుఃఖితుడైన ధర్మరాజు ఏమాత్రం సంతృప్తి చెందలేదు. భాష్యముపై శ్రీల ప్రభుపాది గారికి జై. కురుక్షేత్ర ఫస్ట్ పారాగ్రాఫ్ చదువుతారు మాతాజీ. హరే కృష్ణ. ఓకే మాతాజీ. భాష్యం. కురుక్షేత్ర రణమున తన కారణము చేత మూకుమ్మడి జనసంహారము జరుగుట వలన ధర్మాత్ముడైన ధర్మరాజు చింతాక్రాంతుడయ్యను. దుర్యోధనుడు సింహాసనమును అధిష్ఠించి ఉండి రాజ్యపాలనను చక్కగానే కావించి ఉన్నందున ఒక విధముగా ఆలోచించినచో యుద్ధం యొక్క అవసరము లేకుండాను. కానీ ధర్మ నిర్ణయం ప్రకారము ధర్మరాజు దుర్యోధన సింహాసనం నుండి తొలగింపవలసి వచ్చెను. రాజకీయ తంత్రమంతయు ఈ కేంద్ర విషయం పైననే ఆధారపడి ఉండెను. తత్కారణంగా విరోధి సోదరుల నడుమ జరిగిన ఈ యుద్ధములో ప్రపంచమందలి రాజులు వీరులందరూ పాల్గొనిరి. శ్రీకృష్ణ భగవానుడు ధర్మరాజు పక్షము నుండెను. 18 రోజుల కురుక్షేత్ర రణమున 64 కోట్ల మంది వీరులు మరణించిననియు ఇంకనూ లక్షలాది మంది తప్పిపోయిననియు మహాభారతం నందలి ఆది పర్వము 20లో తెలపబడినది. గత 5000 సంవత్సరములలో ప్రపంచమున ఇదే అత్యంత గొప్ప యుద్ధమై ఉన్నది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇవి మరి అంటే ముందు శ్లోకానికి మీనింగ్ ఏమిటి అంటే మరి ఇట్లా భగవంతుడు వ్యాసదేవుడు అధ్యక్షతలో ఉన్న ఈ మునులందరూ జ్ఞేయ అంటే జ్ఞేయులు అంటే విద్వాంసులు. భగవంతుడు ఆ తర్వాత వాళ్ళు ఈ స్వయంగా శ్రీకృష్ణుడు మరి ఇలాంటి అద్భుత కర్మలు చేసేటటువంటి శ్రీకృష్ణుడు వీళ్ళంతా ప్రబోధిత వాళ్ళంతా కూడా ఉపదేశం చేసినప్పటికీ కూడా మరి ఆ తర్వాత వాళ్ళంతా ఎన్నో ప్రామాణిక విషయాలన్నీ కూడా వీళ్ళకి వివరించినప్పటికీ నా అబుధ్యత ఆయనకి తృప్తి కలగలేదట. ధర్మరాజుకి దుఃఖిస్తూనే ఉన్నాడు. ఎందుకు ఎందుకు దుఃఖిస్తున్నాడు అంటే ఇంతటి జన నష్టం సమస్తం ఇంతమంది పోవడం అంటే మరి ఆ యుద్ధం నుంచి బయటపడ్డ వాళ్ళు చాలా తక్కువ అని మనందరం చూసాం. కాబట్టి ఇక్కడ ధర్మరాజుకి అర్జునుడికి ఉన్న భేదం ఏమిటి అంటే అర్జునుడు ఈ నష్టాన్ని ముందుగానే చూశాడు. చూసి నేను వీళ్ళందరినీ చంపితే వచ్చే రాజ్యం నాకెందుకు, మనం వీళ్ళందరినీ చంపే కంటే రాజ్యం లేకుండా ఉండడం నయం, వీళ్ళని చంపి నేను అనుభవించే రాజ్యం కంటే యుద్ధం మానేయడం బెటరు, నన్ను వాళ్ళు ఆయుధాలు వదిలేస్తే నన్ను వాళ్ళు చంపినా పర్వాలేదని ముందుగానే చెప్పాడు అర్జునుడు. కానీ భగవంతుడు ఇది ఈ రకంగా జరగవలసి ఉన్నది అని భగవద్గీతను బోధించిన తరువాత తను నా వాళ్ళని కాకుండా నా స్వధర్మాన్ని నేను నిర్వర్తిస్తాను, ఏది జరిగితే అది జరుగుతుందనే భావాన్ని అర్థం చేసుకుని భగవద్గీత బోధ ద్వారా అతని యుద్ధానికి బయలుదేరాడు. కానీ ధర్మరాజు ముందనలేదు, ముందు రెడీ అయ్యాడు యుద్ధం చేయడానికి. అంటే అందరూ చివరికి ఒప్పుకోబట్టే ఆ యుద్ధానికి రావాల్సి వచ్చింది. కాకపోతే ఏమిటంటే అర్జునుడు ముందుగానే ఆలోచించాడు, ధర్మరాజు అంతా అయిన తర్వాత దుఃఖిస్తున్నాడు, ఇలా జరిగిందే అలా జరిగిందే అని చెప్పి. సో అది అర్జునుడికి ధర్మరాజుకి ఉన్న భేదం అక్కడ. సో మరి ఇట్లా ఆది పర్వంలోనే మనకి ఇన్ని కోట్ల మంది మరణించారనేది చెప్పారు. ఇంతకంటే పెద్ద
యుద్ధం మరి వేరే లేదు. సో ఇప్పుడు ఆలోచించి దుఃఖ దుఃఖ భరితుడయ్యాడు అనమాట. సో శ్రీకృష్ణుడు వెళ్ళిపోతే అతనికి ఇంకా కొంచెం ఆ బాధను తట్టుకోవడం కష్టం అనిపిస్తోంది. అందుకని ఆయన ఈ రకంగా అడగడం జరిగింది. ఇంకా భగవంతుడు ఉంటే మరి బాగుంటుంది అన్నదానికి. ఆ తర్వాత అహరాజా ధర్మ సుతశ్చింతయన్ సుహృదాం వధం ప్రాకృతేనాత్మనా విప్ర స్నేహమోహవశం గతః. నెక్స్ట్ భావం చదువుదాం. చంద్రావతి మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ. భావము: ధర్మనందనుడైన ధర్మరాజు ఆ విధముగా మిత్రుల మరణముచే మిగుల చింతాక్రాంతుడై సామాన్య మానవుని వలె దుఃఖించెను. ఓ మునులారా, ఆ విధముగా అనురాగముచే మోహితుడై అతడిట్లు పలికెను. భాష్యం బై శ్రీల ప్రభుపాద వారికి జై. సామాన్య మానవుని వలె దుఃఖించట ధర్మనందనుడైన యుధిష్ఠిరునకు తగని కార్యమైనను శ్రీకృష్ణుని ఇచ్చామాత్రం అతడు లౌకిక అనురాగముచే మోహితుడయ్యను. అనగా అర్జునుడు బాహ్యమునకు మోహితుడైన చందమున. సత్యదర్శి అయిన వాడు జీవుడు దేహమును గాని మనస్సును గాని కాడనియు కేవలం భౌతిక భావనాపరమైన జీవనమునకు సంపూర్ణంగా పరుడనియు నిశ్చయముగా తెలుసుకొనగలుగును. సామాన్య మానవుడు హింస అహింసలను దేహభర్తిలో కాంచును, కానీ అది కేవలం ఒక విధమైన భ్రాంతియే. ప్రతి ఒక్కరూ తమ తమ విద్యుక్త ధర్మములకు కట్టుబడి ఉండవలెను. ఉదాహరణకు క్షత్రియుడైన వాడు న్యాయం కొరకై ఎదుటి పక్షం వారు ఎవరైనాను సరిగా యుద్ధము చేయవలసి ఉండును. అట్టి విద్యుక్త ధర్మ నిర్వహణలో ఆత్మకు తొడుగు వంటి భౌతిక దేహం నశించుటను గాంచి మన మనుజుడెన్నడును కలత చెందరాదు. దీని అంతటిని ధర్మరాజు క్షుణ్ణముగా ఎరిగి ఉన్న నా మోహం వెనుక మరొక కారణం ఉన్నందున అతడు శ్రీకృష్ణుని సంకల్పం చే సామాన్య మానవుని వలె అయ్యాను. శ్రీకృష్ణ భగవాన్ చేతనే స్వయంగా అర్జునుడు ఉపదేశింపబడిన రీతి ధర్మరాజు భీష్మునిచే ఉపదేశింపబడబోవుటయే ఆ కారణం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. కాబట్టి కారణం కూడా ఇక్కడ చెప్తున్నారు. సో శ్లోకం భావంలో ఆ రకంగా మరి ధర్మరాజు పలికాడు కదా, ధర్మరాజు సుతశ్చింతయన్ అంటే చింతిస్తూ మరి సుహృదాం వధం అంటే మిత్రులు యొక్క వధ వల్ల, మిత్రులందరూ వధింపబడటం వల్ల చింతిస్తూ ధర్మరాజు పలికాడు అని చెప్తూ ప్రాకృతేన్ ఆత్మన విప్ర అంటే మరి భౌతిక భావనలో ఈ రకంగా బ్రాహ్మణులారా అంటూ ఆయన మునులందరినీ మరి ఇది సూత గోస్వామి పలుకుతున్నారు కదా. సో మునులందరినీ సంబోధిస్తూ మునులారా, విప్రులారా, ఇలా ఈ భౌతిక భావనతో స్నేహమోహవశం గతః అంటే ఈ మోహంతో ఆయన ఈ రకంగా మోహానికి గురి అయి ఈ రకంగా మాట్లాడుతున్నారు అని చెప్పి సూత గోస్వామి మునులందరికీ చెప్పారు. కాబట్టి ధర్మనందనుడైన ధర్మరాజు ఈ మిత్రులందరూ పోవడంతో చింతాక్రాంతుడై మామూలు మనిషి వలె ఆయన ప్రాకృతేన్ ఆత్మన అంటే ఒక సాధారణ మానవుడిలాగా దుఃఖిస్తున్నాడు. విప్రులారా, స్నేహమోహ వశం గత అంటే వశం అయిపోయాడు ఈ స్నేహానికి మోహానికి అనే పాశానికి అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మరి మనం ముందు చెప్పుకున్నట్లుగా ధర్మరాజుకి ఈ బాధ యుద్ధం అయిన తర్వాత జరిగింది. యుద్ధం ముందు ఆలోచన అంతగా అంటే అది అన్ని ఆలోచించాము, ఇక తప్పకొచ్చామన్న దాంతో అతను ఆ భావంతో ఉన్నాడు. కానీ అర్జునుడికి ఎప్పుడైతే అక్కడ అందరినీ చూశాడో అర్జునుడికి ఈ భావం అప్పుడే వచ్చింది. సో తద్వారా భగవంతుడు ఉపదేశం చేయడం జరిగింది, గీతోపదేశం. కానీ ఈయనకి ఇప్పుడు వచ్చింది, అందరూ పోయిన తర్వాత ఈ రకంగా మనం ఉన్నామే, అందరూ వెళ్ళిపోయారు అనే బాధ ఉంది. ఇప్పుడు భీష్ముడు ఆయన యొక్క శరీరాన్ని వదిలిపోయే ముందు ధర్మరాజుకి ఎన్నో నీతులు చెప్పడం జరుగుతుంది భీష్ముడు. సో ఆ ఉపదేశం అంతా కూడా ఆయన ఎలా రాజ్యం ఏలాలి, ఏ రకంగా ఈ వైరాగ్యం, ఈ బోధ అంతా కూడా ఆయన చేయడం జరుగుతుంది. నువ్వు ఏ రకంగా ఈ రాజ్యాన్ని పరిపాలించాలన్నది కూడా భీష్ముడు చెప్పడం జరుగుతుంది ధర్మ మార్గంలో. సో భీష్ముడు ఆ బోధనలు చేయవలసి ఉండబట్టే మరి స్వయంగా ఇలా ధర్మరాజుకు ఈ రకమైనటువంటి మనస్తత్వం కలిగింది అని చెప్పి చెప్తున్నారు. అంటే ఇదంతా కూడా మరి
ధర్మరాజుకు కూడా ఈ వేదాంతం కొంత తెలుసు. మరి ఆయన ఎంతో ధర్మవంతుడు కాబట్టి ఇలా విద్యుక్త నిర్వహణలో మన భౌతిక దేహం ఒక తొడుగు, మనం ఈ దేహం కాదు ఆత్మ అనే విషయాన్ని గురించి మనం విన్నాం. ఇదంతా కూడా ధర్మరాజుకు కూడా తెలుసు ఈ విషయం. అయినప్పటికీ కూడా మరి ఈ మోహం వెనక కారణం ఏమిటి అంటే మరి భగవంతుడి యొక్క సంకల్పంతో ఇలా మోహానికి గురి అయ్యాడు. అన్నీ తెలిసిన ధర్మవంతుడైన ధర్మరాజు కూడా ఇలా దుఃఖిస్తున్నాడు అంటే యుద్ధం అయిన తర్వాత అది కూడా భగవత్ సంకల్పమే అంటున్నారు. ఎందుకు భగవంతుడు ఇలా సంకల్పించారు అంటే భీష్ముడితో ఈ బోధ ఆయనకు జరగాలి అని ఉన్నది భగవత్ సంకల్పం. అందుకని ధర్మరాజుకి ఈ దుఃఖం అనేది, ఈ మోహం అనేది కలిగింది ఇప్పుడు అని చెప్తున్నారు. అహో మే పశ్యతా జ్ఞానం హృది రూఢం దురాత్మనః సారక్యస్యైవ దేహస్య బహ్వ్యో మే క్షౌహిణీర్హతాః. నెక్స్ట్ భవానీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ ప్రణామాలు. ధర్మరాజు పలికెను, అహో నేను పరమ పాపాత్ముడను, అజ్ఞానభరితమైన నా హృదయం ఒక్క మారుగాంచుడు. అంత్యమున ఇతరులకు చెందిన ఈ దేహము పలు అక్షోహిణుల సైన్యములను యువతులను గావించినది. భాష్యం చదవను మాతాజీ. భాష్యం శ్రీల ప్రపాదుల వారికి జై. 21,870 రథములను, 21,870 గజములను, 1,09,650 పదాతి దళమును, 65,600 అశ్వికులను కూడియుండెడి సైన్య సమూహము ఒక అక్షోహిణి అనబడును. అటువంటి పలు అక్షోహిణుల సైన్యము కురుక్షేత్ర రణమున సంహరింపబడెను. తాను సింహాసనమును తిరిగి నెలకొనుటకే యుద్ధము జరిగి ఉన్నందున పవిత్రుడైన రాజుగా ధర్మరాజు జరిగిన అపార జనసంహారమునకు స్వయముగా బాధ్యతను స్వీకరించుచున్నాడు. వాస్తవమునకు ఈ దేహము ఇతరులకే చెంది ఉన్నది. దేహమున ప్రాణం ఉన్నంత వరకు ఇతరుల సేవకే వినియోగింపబడు ఈ దేహము ప్రాణము తొలగినంతనే కుక్కలకు, నక్కలకు లేదా క్రిములకు ఆహారము కాగలదు. అట్టి అశాశ్వతమైన దేహము కొరకు అంతటి అధికముగు జనసంహారము జరుగుట వలన అతడు మిగులు చింతాక్రాంతుడయ్యను. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. కాబట్టి అహోమే పశ్యత జ్ఞానం. సో నేను చూస్తున్నాను నా యొక్క అజ్ఞానాన్ని. హృది రూఢం దురాత్మనః. సో నా హృదయంలో మరి ఈ నాకు ఇలా అనిపిస్తోంది, చూస్తున్నాను. దురాత్మనః అంటే నేను పాపిని, ఎంత అజ్ఞానిని, నా యొక్క అజ్ఞానం చూడు, నేను ఎంత అజ్ఞానినో, ఎంత పాపాత్ముడనో. పారక్యస్యైవ అంటే ఇతరులకు చెందినదైన, నిశ్చయంగా ఇతరులకు చెందినది దేహస్య ఈ దేహం బహ్వ్య అంటే బహు అనే దాని నుంచి వచ్చిందనమాట. అంటే ఎన్నో మే నా చేత అక్షౌహిణి అంటే చెప్పారు కదా లెక్క. ఇన్ని రథాలు, ఇన్ని గజాలు, ఇన్ని పదాతి దళాలు, ఇంతమంది అశ్వికులు, వీళ్ళంతా కూడి ఉన్న ఒక గ్రూప్, ఆ సమూహాన్ని, సైన్య సమూహాన్ని అక్షౌహిణి అంటారు. అటువంటి అక్షౌహిణులు ఎన్నో మరి చంపబడ్డాయి అంటున్నాడు అనమాట. సో చివరికి మరి నేను ఎంత పాపాత్ముని, అహోమే పశ్యత అజ్ఞానం హృది, నేను ఎంత అజ్ఞానంతో ఉన్నాను, మరి ఎంత దురాత్మనః పాపిని. అలాగే మరి ఇతరులకు చెందిన ఈ దేహం మరి ఎన్నో అక్షౌహిణుల సైన్యాన్ని హతమార్చి వేసింది అని చెప్పి బాధపడుతున్నాడు అనమాట. సో మనం చెప్పుకున్నట్లుగా అసలు ధర్మరాజుకు జ్ఞాని తెలుసు, అందుకని అదొక ఎక్స్ప్లెనేషన్. భగవంతుడి యొక్క సంకల్పం అది ముందు కలగలేదు. ఎందుకు అంటే అప్పుడు చేయవలసిన పనేనే జ్ఞానంలో ఉన్నాడు. కానీ అన్ని అయిన తర్వాత ఇప్పుడు చూసి మోహంలో పడ్డాడు. ఈ దుఃఖాన్ని చూసిన తర్వాత ఇంతమందిని సైన్యాన్ని, ఇన్ని అక్షౌహిణులందరినీ కూడా మరి హతమార్చాము, నేను ఎంత దుర్మార్గుడను, ఎంత పాపిని అనుకుంటున్నాడు అనమాట. ఎందుకు అంటే ఇది కూడా ఇలా మోహంలో భగవంతుడే పెట్టారు. ఎందుకు? భీష్మ పితామహుడి దగ్గర నుంచి ఆ బోధలను విన్న తర్వాత మళ్ళీ జ్ఞానాన్ని పొందుతాడు అని. బాలద్విజ సుహృన్మిత్రు
మిత్ర పితృభ్రాతృగురుద్రుహః నమే స్యాన్నిరయాన్ మోక్షో మోక్షో హి అపి వర్షాయుతాయుతై. హరే కృష్ణ. మాతాజీ ప్రభుజీ ఎవరైనా చదవాలనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి. ఆల్మోస్ట్ అయిపోవచ్చింది. సో ఓకే మాతాజీ, నేను చదువుతాను మాతాజీ, ఎవరు హ్యాండ్ రైజ్ చేయలేదు. ప్రభుజీ నేను చదువుతాను ప్రభుజీ. చదవండి మేడం. సరే ప్రభుజీ మీరు అన్నారు కానీ నేను చదువుతాను. హరే కృష్ణ. ప్రణామం. అనువాదం. పిక్కుమంది బాలురును బ్రాహ్మణులను హితైషులను తండ్రులను గురువులను సోదరులను నేను వధించి తిని ఈ పాపములకై నాకు సంప్రాప్తింపనున్న నరకమున కోట్లాది సంవత్సరములు వసించినను అచ్చట నుండి ముక్తి నొందజాలను. భాష్యంపై శ్రీల ప్రపాదకి జై. యుద్ధము సంభవించినప్పుడల్లా బాలురు బ్రాహ్మణులు స్త్రీలు వంటి అమాయక జీవులు వధ తప్పనిసరిగా జరుగుచుండెను. అట్టి వారి వధ ఘోర పాపముగా పరిగణింపబడును. వారందరూ అమాయక జీవులు శాస్త్రములందు వారి అన్నితులందు నిషేధింపబడినది. కానీ అట్టి మూకుమ్మడి జనసంహారము జరిగి ఉండినని ధర్మరాజు ఎరిగి ఉండెను. అదే విధముగా ఇరుపక్షముల యందలి స్నేహితులు తండ్రులు గురువులందరూ మరణించిరి. అట్టి సంహారపు తలంపే అతనికి మిక్కిలి ఘోరముగా నుండెను. కనుకనే తాను నరకమున కోట్లాది సంవత్సరములు వశింపవలసి వచ్చునని అతడు తలంచుచున్నాడు. హరే కృష్ణ మాతాజీ ధన్యవాదాలు. హరే కృష్ణ మాతాజీ ధన్యవాదాలు. సో ధర్మరాజుకు అర్జునుడికి అంతకు ముందు వచ్చిన సందేహాలన్నీ ధర్మరాజుకి ఇప్పుడు వచ్చాయన్నమాట. ఆ ఫీలింగ్స్ అన్ని, ఆ భావాలన్నీ. మరి పాపం వస్తుంది అనుకుంటున్నాడు. ఇప్పుడు ఇందాకేమో నా వాళ్ళందరినీ చంపాను, ఎంత దుర్మార్గుణ్ణి. ఆ కరుణ, అర్జునుడు రీజన్స్ మనకి తెలిసినవే కదా. కరుణ, మరి పాపం అన్నాడు, వంశనాశనం అన్నాడు, ఈ సుఖాలు నాకు అక్కర్లేదు అని అన్నాడు. సో అలాగే ధర్మరాజు ఇప్పుడు బాధపడుతున్నాడు, పాపిని అనుకున్నాడు. మరి వీళ్ళందరినీ ఇంతమందిని చంపాను, మరి పాపం వస్తోంది అనుకుంటున్నాడు. ఇవన్నీ కూడా ఈ కారణాలు ఇప్పుడు ధర్మరాజుకు తడుతున్నాయి అన్నమాట. సో ఎంతో మంది పిల్లలను, మరి అంటే వాళ్ళ పిల్లలే కదా ఇప్పుడు అభిమన్యుడు వాళ్ళ కుమారుడే, అలాగే మరి లక్ష్మణ కుమారుడు దుర్యోధనుడి సంతానం, మరి అలా వాళ్ళ వైపు పిల్లలు వీళ్ళ వైపు పిల్లలు, ఎంతో మంది బాలురు, చిన్నవాళ్ళు, బ్రాహ్మణులు, మరి ద్రోణాచార్యుడు, వీళ్ళంతా కూడా మరి బ్రాహ్మణులు, హితైషులు, తండ్రులు, గురువులు, సోదరులు, వీళ్ళందరినీ నేను వధించాను. ఈ పాపాలకి నాకు సంప్రాప్తించనున్న నరకం ఈ కోట్లాది సంవత్సరాల నరక ప్రాప్తి ఉన్నా కూడా ప్రాప్తి వస్తుందని బాధపడుతున్నా. నాకు ఆ నరక ప్రాప్తి కూడా చాలదు నేను చేసిన పాపానికి. ధర్మమూర్తి కాబట్టి ఆ రకంగా ఆలోచిస్తున్నారు. మామూలు వాళ్ళం అయితే ఏమనుకుంటా, అమ్మో ఇంత పాపం చేసాం, మనకి ఎంత నరకం వస్తుందో అనుకుంటాం. కానీ అతను నరకానికి భయపడటంలా, బాధపడుతున్నాడు. ఎన్ని సంవత్సరాలు వందలాది సంవత్సరాలు, కోట్లాది సంవత్సరాలు నరక ప్రాప్తి వచ్చినా కూడా నాకు విముక్తి ఉండదు ఇటువంటి పాపం నుండి అనుకుంటున్నాడు అనమాట. సో బాలద్విజ సుకృత్, బాలులు, ద్విజులు, బ్రాహ్మణులు, సుకృతులు, అంటే శ్రేయోభిలాషులు, మిత్రులు, పితృలు, భ్రాతృలు అంటే సోదరులు, గురువులు, మరి వాళ్ళందరినీ కూడా చంపేశాము. మరి ఇక నాకు అంటే నాకు ఇక స్యాత్ ఉండదు, నా స్యాత్ అంటే ఉండదు అంటున్నాడు. ఏది విరయాత్ అంటే ఈ నరకం నుండి మోక్షం అనేది నాకు లేదు, తప్పనిసరిగా నాకు మోక్షం లేదు అంటున్నాడు. అయినప్పటికీ ఎంత నరకానికి వెళ్ళినా మరి ఆయుత అంటే కోట్ల సంవత్సరాలు నేను నరకంలో ఉన్నా కూడా నాకు మోక్షం రాదు ఈ పాపానికి అని అనుకుంటున్నాడు. సో అది ఇప్పుడు ఆ రకంగా మరి బాధపడుతున్నాడు అనమాట. నైనో రాజ్ఞ ప్రజాభర్తుర్ అధర్మయుద్ధే వధోద్విషాం ఇతి మేనతు బోధాయ కల్పతే శాసనం వచః. సరళాదేవి మాతాజీ. హరే కృష్ణ మాతాజీ. తన ప్రజలను పోషించుట యందు
నియుక్తుడైన రాజు ధర్మము నిమిత్తమై సంహారము గావించినను ఎట్టి పాపమును పొందడు అనుట సత్యమే అయినను ఆ ధర్మ నిర్ణయము నాకు ఏమాత్రము వర్తించదు. భాష్యం బై శ్రీల ప్రభుపాద్కి జై. తాను రాజ్యపాలన యందు నియుక్తుడు కాకుండాను మరియు ఆ పాలనము ప్రజలకు ఎట్టి అపకారము జరగకుండా దుర్యోధనునిచే చక్కగా నిర్వహింపబడుచున్నను అతని నుండి రాజ్యమును పొందవలనండి అనేది స్వలాభాపేక్షతో అనేక మంది సంహారమునకు కారణమైతిని అని ధర్మరాజు భావించెను. ఆ విధముగా జనసంహారము రాజ్యపాలన సంబంధమున కాక స్వలాభము కొరకై వనరింపబడినందున అట్టి పాపమునకు తానే బాధ్యుడనని ధర్మనందనుడు భావించాను. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. కాబట్టి ధర్మరాజు ఇంకా ఏమంటున్నాడు, మరి ఇంత పాపం చేశాను, వీళ్ళందరినీ చంపాను, పిల్లల్ని, పెద్దవాళ్ళని, గురువుల్ని, బ్రాహ్మణుల్ని, శ్రేయోభిలాషుల్ని, మరి ఇంకా నాకు ఎన్ని సంవత్సరాలు ఉన్నా, కోట్లాది సంవత్సరాలు ఉన్నా కూడా ఆ పాపం అనేది నా నుండి నాకు మోక్షం ఉండదు అనుకున్నాడు. అయితే ఇక్కడ తర్వాత ఏమంటున్నాడు, మరి రాజు ధర్మ నిమిత్తం సంహారం చేస్తే ఎలాంటి పాపం పొందడన్నది నిజమే. కానీ ఈ ధర్మ నిర్ణయం నాకు మాత్రం వర్తించదు అంటున్నాడు అనమాట. సో ధర్మ నిమిత్తం సంహరించవచ్చు, కరెక్టే రాజు, అప్పుడు పాపం ఉండదు. కానీ ఈ ధర్మం నాకు వర్తించదు అంటున్నాడు. ఎందుకు అంటే తను రాజ్యపాలనలో నియుక్తుడు కాలేదు. దుర్యోధనుడు రాజ్యాన్ని పాలిస్తున్నాడు, బాగానే పాలిస్తున్నాడు, పరిపాలిస్తున్నాడు బాగానే. కానీ నాకు రాజ్యం రాలేదు అనేటటువంటి కారణంతో ఈ యుద్ధాన్ని ప్రారంభించాను. కాబట్టి అది కరెక్ట్ కాదు. అక్కడ రాజ్యంలో ఏదైనా ప్రాబ్లం ఉండి ఏదైనా అయితే మనం సంహరించడంలో అర్థం లేదు. అంటే ఎవరైనా మన మీదకి దండెత్తి వచ్చినప్పుడు మన రాజ్య రక్షణ కోసం మనం మరి సంహరించుకోవడం ఇది చేస్తాం, యుద్ధం కరెక్టే. కానీ మరి ఇక్కడ నాకు ఆ ధర్మం ఎందుకు వర్తించదు అనుకున్నాడు అంటే, నేను అంత బాగానే రాజ్యపాలన జరిగే చోట నేను స్వలాభం కోసం వెళ్ళి అందరినీ చంపేయడం జరిగింది కదా. మరి మొత్తం అందరూ పోయేటట్లుగా చేసింది ఏమిటి అంటే నా స్వలాభం వల్లే ఇదంతా జరిగింది. కాబట్టి ఆ ధర్మం అనేది నాకు వర్తించదు, నాకు పాపమే వస్తుంది అని అతను భావించాడనమాట. సో ప్రజాభక్తుడు అంటే ప్రజాపోషణలో నియుక్తుడై ఉన్నాడు. అలాంటి వాళ్ళకి ధర్మయుద్ధంలో ద్విష శత్రువులను వధించినా కూడా మరి వాళ్ళకి పాపం రాదు, కరెక్టే. కానీ ఇతిమే నతు బోధాయ, ఇది నాకు వర్తించదంటున్నాడు అనమాట. అంటే కల్పతే శాసనం వచః. సో ఈ రాజ్యపాలన కోసం ఉద్దేశించిన ఈ శాసనాలు, ఈ రూల్స్ అన్నీ కూడా ఈ రూల్స్ చెప్పే ఈ మాటలన్నీ కూడా మనకి వర్తించవు అంటున్నాడు. ఎందుకు అంటే మరి నేను స్వార్థం కోసం చేశాను కాబట్టి అని చెప్పి ధర్మరాజు బాధపడుతున్నాడు. స్త్రీణాం మధ్యత బంధూనాం ద్రోహో యోసా విహోత్తితః కర్మభిర్గృహమేధీయైర్నాహం కల్పో వ్యపోహితుం. సో ఇక్కడ ఇది ఐ థింక్ లాస్ట్ శ్లోక. సో స్త్రీల యొక్క మరి తర్వాత బంధువులను మరి నేను అంటే మరి ఇది ఒక రకంగా వంశనాశనం గురించి చెప్తున్నాడు ఇక్కడ. ఈ స్త్రీల బంధువులందరినీ నేను వధించాను అంటే మరి వీళ్ళందరికీ మరి తల్లులో, కుమార్తెలో, భార్యలో ఉంటారు కాబట్టి వాళ్ళందరి బంధువుల్ని నేను వధించి ఎంతో శత్రుత్వానికి కారణమయ్యాను. మరి వాళ్ళందరికీ కూడా ఆయన మీద కష్టం ఉండొచ్చు. భౌతికమైన శ్రేయోదాయక ఈ కర్మల ద్వారా నేను పరిహరించడం, ఇక నేను మామూలు పరిహారాలు ఈ భౌతిక శరీరంతో ఎన్ని రకాల పరిహారాలు చేసినా కూడా ఈ పాపానికి పరిహారం లేదు అంటున్నాడు అనమాట ధర్మరాజు. నేను ఇంతమంది స్త్రీలకు మరి వాళ్ళ బాధకు కారణమయ్యాను కాబట్టి నేను అంటే ఈ శరీరంతో నేను చేయగల ఏ పని కూడా ఈ పాపానికి ఉపశమనం కాబోదు అని చెప్తున్నాడు. సో అది ఇక్కడ ధర్మరాజు మరి తర్వాత ఈ రకంగా బాధపడటం జరిగింది. సో ఈ పాప ఫలితాలన్నిటి నుంచి మరి మనకి కొన్ని
విమోచనం కలగడానికి కొన్ని మార్గాలు, యజ్ఞాలు చెప్పారు. మరి అశ్వమేధ యజ్ఞం, అలాగే అది బ్రహ్మహత్య అంటే బ్రాహ్మణ సంహారం నుంచి కూడా మనిషిని విముక్తుని చేస్తుందని చెప్తారు. మీరు భాషలో కూడా చూస్తున్నారు కదా. సో అట్లా కొన్ని ఉన్నాయి. అటువంటి అశ్వమేధ యాగం కూడా ధర్మరాజు తర్వాత చేయడం జరిగింది. కాకపోతే ఏంటంటే అలాంటి యజ్ఞాచరణ చేసినా కూడా ఈ ఘోర పాపాల నుంచి విముక్తి సాధ్యం కాదు అని అతని, అంటే ధర్మవంతుడు కాబట్టి ఆ రకంగా భావించాడు. ఇవన్నీ ఉండొచ్చు, ఏదో చేయొచ్చు అని ఇవన్నీ చెప్తున్నాయి కానీ, అంటే తను చేసిన పని అంతమందికి కష్టం కలిగించింది అనే భావాన్ని అతనికి ఏమనిపిస్తుందంటే, ఎటువంటి యజ్ఞం చేసినా ఈ పాపం అనేది తీరేది కాదు అంటున్నాడు. అంటే నేను ఈ భౌతిక శరీరంతో ఇలాంటి కర్మలు, ఏ రకమైన కర్మ వనరించినా ఈ పాప పరిహారం చేసుకోవడం సాధ్యం కాదు అంటున్నాడు. అశ్వమేధ యాగాలు ఇవి ఉంటాయి, మరి చెయ్యొచ్చు అన్నది కొన్ని తెలిసినా కూడా. సో మరి అతని ఉద్దేశ్యం అది. సో ఇంకా మరి కర్మ విధానం, చర్యకు ప్రతిచర్య సృష్టిస్తూ కామ్య కర్మ పరంపరను అమితంగా వృద్ధి చేసి కర్మ బంధాల్లో బంధిస్తూ ఉంటుంది. ఏ కర్మ అయినా అంతే కదా, మనం ప్రతిఫలం అది క్రియేట్ చేస్తుంది. అన్లెస్ మనం ప్రతిఫలాసక్తిని కంప్లీట్గా హృదయపూర్వకంగా వదులుకోగలిగినప్పుడు ఆ కర్మ అవుతుంది. కానీ మామూలుగా మరి ప్రతిఫలాసక్తితో చేసినప్పుడల్లా కర్మకు ప్రతిచర్య అంటే రియాక్షన్ ఉంటుంది. ఏమిటా రియాక్షన్? బంధాలు కలుగుతాయి. మనకి ఐన్స్టైన్ థియరీలో గనక చెప్పినట్లుగా ఎవ్రీ యాక్షన్ హ్యాజ్ అన్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్ అని ఐన్స్టైన్ దీనిని ఈ కర్మ సిద్ధాంతాన్నే చెప్పాడు ఒక ప్రిన్సిపల్ లాగా. ఫిజిక్స్లో లాలో కూడా, అంటే భౌతిక తత్వం కూడా అలాగే ఉంటుంది. ఒక బంతిని ఎంత ఫోర్స్తో విసురుతామో గోడకు వేసి, అంతే ఫోర్స్తో వెనక్కి మన వైపు తిరిగి వస్తుంది కదా. అది ఐన్స్టైన్ చెప్పింది. అంటే ఫిజిక్స్లో కూడా ఈ కర్మ సిద్ధాంతానికి, ఈ భౌతిక తత్వానికి కూడా ఎలా పోలికున్నదో జస్ట్ ఎగ్జాంపుల్ చెప్తున్నాను. సో ఫిజిక్స్లో ఈ విషయాన్ని కనుక్కుని అదేంటి, ఆ భగవంతుడు భౌతికత్వంలో ఆటోమేటిక్గా పెట్టారనమాట ఆ తత్వాన్ని. ఫిజికల్గాను పెట్టారు, మరి ఈ రకంగా ఒక రూపంలో కూడా పెట్టారు. సో మన యాక్షన్స్ కూడా అది వర్తిస్తుంది అనమాట ఈ తత్వం. ఎవ్రీ యాక్షన్ హ్యాజ్ అన్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్. కాకపోతే అక్కడ ప్రతిఫలాసక్తి లేకుండా చేస్తే అంటదు అనే కాన్సెప్ట్ ఫిజికల్ దానికి లేదు కాబట్టి, అదంతా మనకి ఫిజికల్గా లేకపోయినా జనరల్గా ప్రతిదానికి కూడా కర్మకు ప్రతిచర్య అనేది ఉంటుంది అన్న సూత్రం ఈ ఫిజికల్ వరల్డ్లో కూడా, యూనివర్స్లో కూడా ఉన్నది అని మన సైంటిస్టులు కూడా ఇలా కనుక్కున్నారు. సో ఇదంతా భగవంతుడు ఆ రకంగా ఈ సృష్టి నిర్మాణాన్ని జరిపారు. కాబట్టి ఇలా కామ్యకర్మలన్నిటినీ కూడా మరి ప్రతిచర్యలు సృష్టిస్తూ మనకి బంధాలు కలిగిస్తూ, ఆ బంధాల్లో మనల్ని బంధిస్తూ ఉంటుంది మనం ఆ కర్మస్థితికి వెళ్ళే వరకు. సో భగవంతుడు మరి అయితే భగవంతుడి కోసం మనం కర్మ చేయగలిగినప్పుడు మరి ప్రతిచర్యలన్నీ కూడా పోతాయి అని చెప్పి మనం భగవద్గీతలో కూడా చూసాం. సో ఆ విషయాన్ని ఇక్కడ మళ్ళీ మనకి గుర్తు చేస్తున్నారనమాట. సో ఆ భగవంతుడే చెప్పినట్టు కురుక్షేత్ర యుద్ధం ఆయన సంకల్పం వల్లే జరిగింది. ఎందుకు, ఎవరికి ఎప్పుడు ఏది జరగాలనుందో ఆ రకంగా జరుగుతూ ఉంటుంది. అది ఎవరి సంకల్పం అంటే భగవత్ సంకల్పం. అంటే ఆయనకి అందరినీ శిక్షించి చంపేయాలని ఆయనకి లేదు, కానీ వాళ్ళ పూర్వజన్మ కర్మానుసారం వాళ్ళకి ఆ రకంగా వాళ్ళ యొక్క జీవితం ఆ జన్మ పరిసమాప్తం అవ్వాల్సి ఉన్నది కాబట్టి ఆ రకంగా జరిగింది. సో అంతేకాకుండా మరి ఆయన సంకల్పం వల్లే మరి ధర్మరాజు కూడా సింహాసనం, అంటే ధర్మరాజుకి ఆ అర్హత ఉన్నది, ఆయన సుకృతం వల్ల ఆయనకు ఆ అర్హత ఉన్నది అని చెప్తున్నారు. కాబట్టి భగవంతుడు ఆజ్ఞాపాలకులు కాబట్టి పాండవులకు అంటే భగవత్ ప్రీత్యర్థం చేశారు, వాళ్ళ కోసం కాదు అన్నట్లుగా ఇక్కడ చెప్తున్నారు. స్వలాభాపేక్ష కోసం యుద్ధాన్ని చేసే వాళ్ళ విషయంలో మాత్రం ఎవరి భారాన్ని ఎవరి పాపాన్ని వాళ్ళే స్వీకరించాలి. అంటే ఇతను ధర్మమూర్తి కాబట్టి నేను చేశాను నా వల్ల పోయారు అని ఫీల్ అవుతున్నాడు, కానీ అతను ఎందుకు చేశాడు, చివరికి భగవంతుడు రాయబారం కూడా మరి అక్కడ ఫెయిల్ అయింది కాబట్టి ఇక మీకు దారి లేదు, మరి యుద్ధానికి దుర్యోధనుడు ఏ మాత్రం నేను తగ్గేది లేదు, ఒక అంగుళం ఇచ్చేది లేదు అన్నాడు. కాబట్టి ఇక వాళ్ళకి మీకేమీ
మీకు అర్ధరాజ్యం రావాల్సింది రాకపోగా మీకు ఒక ఊరు కూడా ఇవ్వనంటున్నాడు, అంగుళం కూడా. ఇక మీకు వేరే మార్గం లేదని భగవంతుడు ఉపదేశించబట్టి వీళ్ళు ఆయన చెప్పినట్లు చేయడానికి వెళ్ళారు. అంతేగాని అంటే పూర్తి ఇలా స్వార్థంతో మాకు రాలేదు, ఇక మేము వెళ్ళి యుద్ధం చేస్తామని వెళ్ళలేదు. కాబట్టి ఆ మాట చెప్తున్నారు. స్వలాభాపేక్ష కోసం కాదు, భగవంతుడు ఆజ్ఞాపాలకులుగా వాళ్ళు చేశారు కాబట్టి వాళ్ళకి ఏ పాపము రాలేదు అని చెప్పేసి. యథా పంకేన పంకాంభా సురయా వాసురాకృతం భూతహత్యాం తథైవైకాం నయజ్ఞైర్మార్ష్ణుమర్హతి. హరే కృష్ణ. ప్రభుజీ. హరే కృష్ణ మాతాజీ. అనువాదము. బురద ద్వారా బురద నీటిని వడగట్టుట సాధ్యము కానట్లుగా, లేక మద్యముచే మద్యపాత్రను పవిత్రము చేయనట్లుగా, జంతువుల బలి ద్వారా జనసంహార పాపము నివారింపబడజాలదు. భాష్యం చదవాలి మాతాజీ. చదువు. భాష్యముపై శిలప్రపాద్కి జై. అశ్వము, వృషభము వంటి జంతువులు బలి వసగబడేడి అశ్వమేధ, గోమేధ యజ్ఞముల వంటివి కేవలము జంతు బలి ప్రయోజనము కొరకై ఉద్దేశింపబడినవి కావు. యజ్ఞగుండమునందు బలి వసగబడిన అట్టి జంతువులకు వెంటనే నూతన జీవనము వసగబడునని శ్రీ చైతన్య మహాప్రభువు పలికి ఉండిరి. వేదమంత్రముల ప్రభావము నిరూపించుట కొరకే అట్టి కార్యములు నిర్దేశింపబడినవి. వేదమంత్రములను సరి అయిన పద్ధతిలో ఉచ్చరించుట ద్వారా యజ్ఞకర్త నిక్కముగా సర్వపాపముల నుండి ముక్తుడగును. కానీ అట్టి యజ్ఞములు దక్షత లేని వారి నిర్దేశములో అనుపయుక్తముగా నిర్వహింపబడినచో మనుషుడు తాను అనుసరించిన జంతు బలికి బాధ్యత వహింపవలసి వచ్చును. అట్టి యజ్ఞములను నిర్వహింపగల ప్రవీణులైన బ్రాహ్మణులు కొరవడియుండుటచే వాటిని ఈ కలహ కపట యుగమున సంపూర్ణముగా నిర్వహించే అవకాశమే లేదు. కనుకనే కలియుగమున ఇట్టి యజ్ఞ నిర్వహణమును గూర్చి ధర్మరాజు హెచ్చరిక చేయుచున్నాడు. కలియుగమునకు నిర్దేశితమైన ఏకైక యజ్ఞము హరినామ సంకీర్తన యజ్ఞము. దానిని శ్రీ చైతన్య మహాప్రభువు ఆరంభించిరి. కానీ జంతువధలో నియుక్తులై ఆ పాపమును హరినామ యజ్ఞము చేయుట ద్వారా నివారించుకొనుటకు ఎవరునూ యత్నించరాదు. భగవద్భక్తులైన వారు తమ స్వలాభము కొరకై జంతువుల నెనడును వధింపరు. అలాగుననే శ్రీకృష్ణుడు అర్జునుని ఆదేశించినట్లు క్షత్రియ ధర్మ నిర్వహణము నుండి వైదొలగరు. ఈ విధముగా ప్రతిదియు శ్రీకృష్ణ భగవాను ప్రీత్యర్థమే వనరింపబడినచో సమస్త ప్రయోజనము సిద్ధింపగలదు. కానీ అది కేవలము భక్తులకే సాధ్యం కాగలదు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. సో ఇక్కడ మనకి ఎగ్జాంపుల్ ఒకటి చెప్తున్నారంటే, ధర్మరాజు నేను అంటే స్వలాభం కోసం చేస్తే వాళ్ళు ఎలా పాపులు అవుతారు, కానీ వీళ్ళు భగవద్ ఆజ్ఞ ప్రకారం వెళ్ళడమే వాళ్ళ డ్యూటీ. శ్రీకృష్ణుడు ఏది చెప్తే అది చేయడమే వాళ్ళు చేసింది. సో వాళ్ళు వేరే ఆలోచన లేకుండా భగవంతుడు ఏది చెప్తే, ఎందుకు అదేమిటి ఆలోచన లేకుండా, భగవంతుడు చెప్పినప్పుడు ఇంకా మనం ఆలోచించవలసిన అవసరం లేదు. అది కంప్లీట్ శరణాగత తత్వం. కాబట్టి వాళ్ళు ఆ రకంగా ఫాలో అయ్యారు కాబట్టి వాళ్ళకి పాపం లేదు అని ఇందాక శ్లోకం మనం భాష్యంలో చూసాం. సో ఇక్కడ దాని శ్లోకంలో ఏం చెప్పారు, మరి నేను యుద్ధంలో చంపడం న్యాయం అన్నా కూడా నాకు ఇది వర్తించదు అని ధర్మరాజు బాధపడుతున్నాడు కదా, ఈ సూత్రం నాకు వర్తించదు, నేను స్వలాభం కోసం చేశానని. కాకపోతే భాష్యంలో మనకి ఎక్స్ప్లెనేషన్, ధర్మరాజు అనుకుంటున్నాడు అలా, కానీ అతను స్వలాభం కోసం కాదు, ఆయన కృష్ణ ఆజ్ఞ శ్రీకృష్ణ ఆదేశ ప్రకారం వాళ్ళు వెళ్ళారు అని చెప్పారు. ఇంకా ధర్మరాజు ఏమంటున్నాడు, యథా పంకేన పంకాంబ సురయావా సురాకృతం. సో మరి బురద, పంకం అంటే బురద కదా, సో ఈ బురద వల్ల తర్వాత పంకాంబ అంటే బురద నీరు, బురదతో మనం ఈ బురద నీటిని వడకట్టడం ఎలా సాధ్యం కాదు, అలా మరి అలాగే మద్యం, సురయావా సురాకృతం అంటే మద్యంతో మరి మద్యాన్ని మనం ఎలా పవిత్రం చేయలేము, ఆల్కహాల్తో ఆల్కహాల్ని ఎలా పవిత్రం చేయగలుగుతాము, అలాగే బురదతో బురద నీటిని ఎలా పవిత్రం చేస్తాం, బురద కలిపిందంటే ఇంకా బురద నీరు అవుతుంది కదా. అలా మరి జంతువుల యొక్క బలి ద్వారా మనం జనసంహార పాపాన్ని మనం నివారింపలేము అంటున్నాడు అనమాట. భూతహత్యాం తథైవైక. సో జంతువుల బలితో తథై అలాగే
నిశ్చయంగా ఏకం ఒకటి మరి యజ్ఞైర్ అంటే యజ్ఞాల ద్వారా మార్చు అంటే నశింపజేయడానికి నా అర్హతి, అది అర్హమైనది కాదు. సో మనం ఈ బురద నీటిని ఎట్లా పవిత్రం చేయలేమో, మద్యంతో మద్య పాత్రని ఎలా పవిత్రం చేయలేము, ఆల్కహాల్తో మనం ఆల్కహాల్ పోసిన గిన్నెని కడిగితే ఎలా ఉంటుంది, ఎలా క్లీన్ చేయలేమో, అలాగే జంతువులను బలి ఇవ్వడం ద్వారా మనం చేసిన జనసంహారం వల్ల వచ్చే పాపాన్ని ఇలా జంతువులు బలి ఇవ్వడం ద్వారా మనం నివారించుకోలేము అంటున్నాడు. అంటే కొన్ని యజ్ఞాల్లో జంతు బలి ఇస్తే కొన్ని పాపాలు పోతాయని ఏదో చెప్తూ ఉంటారు. అయితే ఇక్కడ 2 విషయాలు. ఫస్ట్ పాయింట్ ఏమిటి అంటే ఈ కలియుగంలో మరి అటువంటి కరెక్ట్‌గా నిజంగా జంతు బలి భగవంతుడి కోసం అన్నట్లు ఇవ్వడం అనేది కనిపించదు. అందరూ గూడా మరి ఆ జంతువులను తినడాని కోసం ఈ రకంగా చేస్తున్నారు. కాబట్టి ఈ కలియుగానికి అసలు ఈ ప్రిన్సిపల్ సరిపడదు అని భాష్యంలో చెప్తున్నారు. ఎందుకంటే అలా నిస్వార్థంగా నిజంగా ఆ భావంతో చేసేవాళ్ళు కనిపించడం లేదు. కాబట్టి మనకి కావాల్సింది ఏమిటి అంటే సంకీర్తన యజ్ఞం. అయితే ఈ సంకీర్తన యజ్ఞం చేస్తున్నాం కదా భగవన్నామం అని చెప్పేసి వేరే పాపాలు చేయడం కరెక్ట్ కాదని మనం 10 అఫెన్సెస్‌లో కూడా చూస్తాం. కాబట్టి ఈ నామ సంకీర్తన చేస్తున్నాం అని వెళ్ళి వీటిని బలి చేసి వీటిని తినడం కూడా పాపమేను, కరెక్ట్ కాదు అని చెప్పేసి చెప్తున్నారు. ఆ తర్వాత అది ఒక పాయింట్. ఇక్కడ రెండో విషయం ఏమిటి అంటే ధర్మరాజు ఏమంటున్నాడు, జంతువులను కూడా చంపడం జరిగిందిగా. మరి యాక్చువల్లీ వాళ్ళు గుర్రాలు పోతాయి, ఏనుగులు పోతాయి, మనుషులు పోతారు, అన్నీ పోయాయి. కానీ ఈ పాపాన్ని అరికట్టుకోవడానికి ఏదో ఇందాకేమన్నాడు, నా శరీరంతో చేయగల ఏ పని కూడా ఈ పాపాన్ని తుడిచిపెట్టలేదు అంటున్నాడు. అశ్వమేధ యాగం లాంటి యాగాలు ఉన్నా సరే, అలాగే ఇక్కడ కూడా జంతు బలి ఇచ్చినా కొన్ని పాపాలు పోతాయి అంటారు కదా. అందుకని ఈ జంతువులు బలి ఇచ్చినంత మాత్రాన చంపిన ఇంతమంది యొక్క పాప ఫలితం పోతుందా? పోదు, జంతు బలి ఇచ్చినా కూడా అని ధర్మరాజు అంటున్నాడు. ఆ తర్వాత రెండో రీజన్ మనం ఈ రోజుల్లో అసలు ఇది కరెక్ట్ అయిన పద్ధతి కాదు అని భాష్యంలో కూడా చెప్పారు. ఎందుకంటే అలాంటి శుద్ధమైన స్థితిలో ఈ జంతు బలి చేసేవాళ్ళు ఎవరు ఈ రోజుల్లో లేరు. కాబట్టి మనం ఈ సంకీర్తన యజ్ఞాన్ని మనం ఫాలో అయితే ఈ యుగంలో వాళ్ళకి అదే సరి అయిన దారి అని చెప్తూ అలాగే సంకీర్తనం చేస్తున్నామని జంతు బలి చేయడం కూడా కరెక్ట్ కాదు అని చెప్పారు. సో లాస్ట్ శ్లోకాల్లో ఈ రకంగా ధర్మరాజు పడ్డ బాధను మనం చూస్తున్నాం అన్నమాట. సో ఎన్ని చేసినా నేను ఈ పాపాన్ని పరిహరించుకోలేను అనే బాధలో అప్పుడు అర్జున విషాద యోగంలో చివరికి అర్జునుడు ఎలా ఉన్నాడో ప్రస్తుతం ధర్మరాజు స్థితి కూడా అదే రకంగా ఉన్నది. అది కుంతీదేవి ప్రార్థనలు పరీక్షిత్ రక్షణ అన్న ఈ 8వ అధ్యాయానికి ఇది ఆఖరి శ్లోకం. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో